오직 나로 살아가기 위한 자기 발견 수업. 이토록 멋진 50이라면 자기 연민을 벗어라. 네? 뭐라고요? 섬유 형성 이상이라고 하는데 안면마비 증상이 있으면 문제가 되지만 그렇진 않네요. 부비동염 수술하면서 제거하시면 될 것 같습니다. 급한 건 아니고요. 2달째 코맹맹이 목소리가 계속되었다. 약을 먹어도 호전되지 않아 병원에 가니 의사선생님은 밝은 얼굴로 복잡한 진단명을 꺼내놓는다. 가슴이 내려앉는다. 큰 병 없이 성인이 되었고 몸에 이상이 무감한 데다 병을 두려워하지 않는 편이었는데 수년 전 큰 수술을 한 이후에는 병원 가는 일도 무섭고 이상한 병명을 들으면 숨부터 막힌다. 가슴이 두근거리다가 이내 우울해진다. 왜 자꾸 몸에 이상한 게 생기는 걸까? 몸을 귀하게 여기지 않아서일까? 불쌍하고 억울한 감정이 치밀어 오른다. 나이가 들면 아플 수도 있고 고칠 수 있는 병이라면 감사해야 하거늘 자꾸 자기 연민이 커진다. 동동거리며 살았다. 높이 올라가고 싶은 욕망, 좋은 엄마가 되어야 한다는 강박이 동시에 나를 가득 메웠다. 보고서 2-3개를 올려놓고 일하는 건 기본이고 자료를 검색하며 회의를 준비했고 전화를 하며 결제를 했다. 후배들과 면담하며 아이 선생님의 전화를 받았고 집에서는 동화책을 읽어주다 말고 못다 쓴 보고서를 마무리했다. 퇴근길에는 늘 집 엘리베이터 1층에서부터 옷 갈아입을 준비를 했다. 친구들을 만날 생각은 꿈에도 할 수 없었다. 그렇게 사는데 길들어져 동시에 여러 가지 일을 하지 않으면 불안했다. 요즘도 설거지하며 전화를 하고 요리하며 휴대폰으로 물건을 주문한다. 야, 너 듣고 있니? 뭔 달그락거리는 소리가 그렇게 들려? 라며 상대는 통화에 집중하지 못하는 나를 바로 알아차린다. 2가지 이상의 일을 동시에 하는 건 어느 것에도 온전히 집중하지 못하는 것이란 걸 알면서도 쉬 고쳐지지 않는다. 아무리 선택이었다 해도 회사를 나오며 서열 경쟁에서 밀렸다는 패배감이 들었다. 회사 다닐 때만큼 바쁘게 살아야 뭔가 잘 사는 것 같은 부채의식에 시달렸다. 몸을 못살게 굴어서 어디 한 군데가 고장나면 그제야 잘 산 것 같은 이상한 계산법에서 벗어나지 못했다. 그러다 어느 순간 그런 나를 공치사한다. 내가 얼마나 힘들게 산 줄 알아? 지금도 얼마나 열심히 사는데 내가 나의 삶을 살고 있는데도 타인의 삶을 대가 없이 살아주고 있다는 식이다. 그래 알아 대단해. 이런 소리를 들을 때까지 때를 쓴다. 나는 이렇게 열심히 성실하게 착하고 반듯하게 살았는데 세상이 알아주지 않으니 나라도 너라도 나를 인정해달라고 애원한다. 누가 억지로 계줄에 묶어둔 것처럼 억울한 표정이다. 순간순간 보람차고 재밌고 신났던 기억은 어딘가에 버려진 모양이다. 무탈하게 살아온 인생임에 극적 효과를 덧붙여 미워하거나 저평가된 서사는 정작 힘들게 살아온 이들의 것을 앞지른다. 나는 과거의 어떤 순간과 끊임없이 싸우고 있는 것 같다. 뜨겁게 의욕적으로 살았던 그 시절을 잊지 못하고 노력한 만큼 돌려받지 못했다는 계산에 그 시절의 땀방울에 생색을 내고 싶은 것이다. 이제 끝나버렸다는 생각이 자꾸 나를 각오로 보내는 것일지도 모르겠다. 사는 건 시즌 드라마지. 멜로로 시작해서 스릴러, 호러, 찍고 결국 코미디로 결론 나기도 하고 미스터리로 시작해서 느와르 찍고 멜로로 막을 내리기도 하고 50 넘게 살았는데 사연 없고 서사 없으면 그게 이상한 거지. 철원의 학저수지를 걸으며 친구 피가 말했다. 한낮에 무더위가 물러가고 신선한 바람이 불어올 때였다. 금막산 아래 호수처럼 펼쳐진 저수지의 생태 탐방로를 앞 사람의 그림자를 밟으며 줄지어 걸었다. 30여 년 동안 서로 살아온 세월을 꿰뚫고 있는 친구들은 감사할 것 없는 과거도 다행일 것 없는 현재도 감사와 다행한 마음을 품고 살자며 감사를 모르는 삶은 불행이라고 입을 모았다. 그래, 세상에 고생하지 않은 중년이 어디 있겠는가. 모두가 힘겹게 풀숲을 헤치고 강을 건너온 것 아니겠는가. 자신 말고는 그 어려웠던 시간을 다 이해할 수 없을 테지만 나만큼을 운운하는 건 영원히 피해자로 남아 울고 있겠다는 심산이다. 현재와 미래에 집중할 시간에 과거에만 머물러 있는 나약하고 무기력한 선택일 뿐이다.
과거를 짊어진 채 부동자세로 서 있으면 그 무게 때문에 아무것도 할 수 없다. 자기 연민은 자기 발에 자기가 걸려 넘어지는 격이다. 겨울이 내려앉은 주말, 덕수궁 돌담길을 걸어 국립정동극장에서 하는 연극 더 드레서를 보았다. 연극의 배경은 제2차 세계대전이 한창인 1942년 영국 섹스피어 전문 극단의 노배우 선생님과 16년 동안 선생님의 드레서로 함께 해온 노몬의 이야기를 담고 있다. 노몬과 단원들, 무대 감독은 갑자기 기억을 잃고 무대를 두려워하게 된 노배우 선생님을 설득해 어렵사리 연극을 마친다. 인생의 위기, 욕망, 희노애락, 삶의 자세, 태도 등 많은 것을 생각해 볼 수 있는 대사가 가득했다. 누구의 대사인지 정확하게 기억나지 않지만 무대 위에서나 밖에서나 자기 연민은 좋지 않아 라는 말이나 사람이 작을수록 슬픔은 커지는 법이지 같은 대사는 연극이 끝나고도 마음에 계속 남았다. 배우 송승환 씨가 분한 선생님은 소리쳤다. 난 이제껏 몰아쳐져 왔어. 난 그렇게 살아왔어. 사모님 역의 배우가 맞받았다. 아니요. 아무도 당신을 몰아치지 않았어요. 당신은 그냥 당신 자신을 위해 살아온 거죠. 맞다. 모두가 누구에 의해서 몰아쳐지는 게 아니라 자신의 선택으로 각자의 삶을 살 뿐이다. 그런 결정에 연민의 감정을 내세워 숨을 이유는 없다. 나한테 남은 건 아무것도 없어 라고 외치는 선생님 역의 송승환 배우는 실명의 위기에서 휴대폰이나 기계가 읽어주는 대사를 들으며 연극을 준비했다고 한다. 눈이 보이지 않게 되자 딱 한 번 아무도 모르게 혼자 늦은 밤에 시원스럽게 울고 그걸로 끝이었다는 어느 인터뷰의 글을 읽었다. 큰 수술 후 시야의 일부를 잃었고 그것을 불쑥불쑥 자기 연민으로 꺼내놓는 나와 달리 현실의 송승환 씨는 몰아쳐졌다고 말하지도 않았고 지금을 자기 연민으로 허비하고 있지도 않는 것 같다. 그저 먼 길에 있을 보물을 찾아 뚜벅뚜벅 걷고 있는 것 같다. 니체가 그러지 않았는가? 어제의 비 때문에 오늘 젖어 있지 말고 내일의 비 때문에 오늘부터 우산을 펴지 말라고 씨는 삶의 보물을 골고루 숨겨놓았다고. 오르락 내리락 감정 아껴 쓰는 법. 영화 자산 오버를 보다가 통곡을 하느라 마스크가 다 젖었다. 옆에 앉아있던 친구 엘은 황당한 얼굴이다. 야, 이게 그렇게까지 울 영화는 아니야. 누가 보면 무슨 큰일이라도 난 줄 알겠어. 한다. 요즘 좀 이상하다. 슬픈 뉴스를 보면 종일 울적하다. 젊은이들의 사망 소식, 특히나 어린아이들이 학대를 받고 죽음을 맞이했다는 기사를 보면 감정 조절이 잘 안 된다. 아침 산책길에 발달 장애를 앓은 아들이 차도로 뛰어들지 못하게 뒤에서 잡고 가는 몸집이 작은 엄마를 보다가 또 울컥했다. 아들은 키가 180cm는 훌쩍 넘는 거구인데 배낭을 메고 뒤따르는 엄마는 155cm가 채 넘을까 말까 하고 다리는 부러질 것처럼 가늘다. 파란 하늘에 들떠 나섰던 마음이 괜히 미안해서 자꾸 뒤를 돌아봤다. 젊을 때도 심파스럽다는 이야기를 듣긴 했었다. 사건을 확대 해석하는 습관도 있고 사실 관계보다 앞서 판단하고 그 감정까지 떠안느라 쉽게 지쳤다. 오지랖도 넓다. 물이 새는 공중 화장실을 보며 내내 걱정스럽고 급하게 사이렌을 울리며 가는 구급차를 보면 응급실에 제 시간에 도착하지 못할까 염려스럽다. 하긴 요즘 자꾸 아무에게나 말을 걸고 아무에게나 간섭하고 아무하고나 친구가 되려고 한다. 쓸데없는 말이 발휘되어 날아갈 수도 옳지 않은 판단을 강요할 수도 부담스러운 도움이 될 수도 있겠다 싶으면서도 멈춰지지가 않는다. 꼰대병은 만성질환이라는데 큰일이다. 심파의 오지랖에 꼰대질까지 합치면 영락없이 종합질환이다. 어떤 죽음이 삶에게 말했다에는 이런 내용이 있다. 백혈병을 앓던 아이가 밤사이 죽음을 맞이했다. 간호사가 혈압을 재러 갔을 때 아이는 이미 호흡이 멎은 상태였지만 엄마는 아이를 품에 꼭 껴안고 있었다 한다. 사망을 알리면 의료진이 아이의 시신을 데려갈까봐 누구에게도 알리지 않고 아이를 끌어안은 채로 밤을 새운 모양이었다. 시신은 동이 트고도 따뜻했다는 대목까지 읽고는 휴지 반통을 다 써버렸다. 눈물이 멈추질 않는다.
펄펄 끓는 아이를 끌어안고 깜빡깜빡 졸며 밤을 새워보지 않은 부모가 세상에 어디겠는가. 그러나 그 밤을 이겨내어 우리의 아이는 살았고 책 속의 아이는 그러질 못했다. 내 품에 품었던 그 온기처럼 마음이 무너지는 슬픔에 동화되는 건 어쩔 수 없는 부모의 마음이겠지. 아이들의 이야기는 슬퍼도 이보다 더 슬플 수가 없다. 체류성 영화를 보는 것도 힘들다. 우당탕 부수고 피칠갑을 하고 배신과 음모가 판치는 영화도 마찬가지다. 아무리 작품성이 뛰어나다고 해도 심장에 무리가 가서 볼 엄두가 나지 않는다. 과학적인 내용이나 억울한 일을 당하는 사람들의 이야기는 굳이 보겠다는 마음을 먹지 못한다. 눈물을 흘리게 하는 건 이뿐만이 아니다. 젊은 뮤지션들이 공항, 공원, 한옥마을에서 버스킹하는 모습에 또 울컥했다. 코로나19 관객과 한참 떨어진 곳에서 그들은 열심히 또 차분히 노래를 불렀다. 요란한 연주 하나 없이 목소리만으로 음악이 되는 노래를 듣자니 마음 안에서 뭔가가 자꾸 흘러내린다. 마음에도 물길이 있다면 그것을 흐르게 하는 건 음악이겠지. 몽골에서 자랐다는 남의 뮤지션의 노래는 귀로 들어와서 머리를 상큼한 향의 비누로 씻어내는 느낌이 든다. 바이올린과 피아노를 자유자재로 놀리는 한 뮤지션에게는 경외심마저 든다. 악기와 목소리에 컬래버, 합창, 연주의 아름다움에 새삼스레 또 눈물이 난다. 그렇게 시도 때도 없이 요동치는 감정 기복에 힘들어하고 있을 때였다. 아는 이가 극단적인 선택을 했다는 소식을 들었다. 영면하고 훤칠한 사람이었다. 재능 있고 카리스마까지 넘치는 그를 많은 후배가 따랐다. 그런 그에게 생각지도 못한 어려운 일이 생겼고 꼿꼿했던 그는 결국 그 문제를 극복해내지 못했다. 자존감이 강했던 만큼 자신에게 일어난 일을 받아들이지도 남에게 도움을 청하지도 않았다. 실제 벌어진 일보다 더 크게 부푼 감정의 소용돌이에서 빠져나오지 못한 것 같았다. 슬퍼도 좋아도 기뻐도 우울해도 한계치 없이 높낮이가 확장되는 일은 사실 매우 위험하다. 감정 과잉으로 에너지 쏠림 현상이 심해지니 피곤함이 배가 된다. 이성적 판단이 어려워진다. 쓸쓸함도 허전함도 억울함도 과도한 자신감도 뿌리까지 흔들릴 정도가 되어서는 안 된다는 이야기다. 지금부터의 삶은 사회가 남이 나를 어떻게 대하느냐보다 내가 나 자신을 얼마나 잘 조절하느냐의 싸움이 아닐까? 좋고 나쁜 감정의 균형을 맞추지 못하면 한쪽 감정에 치우쳐 충분히 해결을 가능한 일에도 흔들리거나 심각한 일에도 제대로 그 상황을 깨닫지 못하게 된다. 나쁜 선택, 나쁜 결론을 내릴 확률이 높다는 것이다. 공자의 말처럼 기뻐하되 거기에 빠지지 않고 슬퍼하되 정신을 못 차릴 정도가 되지 않아야 한다. 지인들은 아내가 자꾸 가감해진다고 생전에 하지 않던 일을 한다고 말한다. 지쳐도 지치면 안 된다고 다짐하며 살아온 사람들은 그동안 눌러온 연약한 감정들을 꺼내보는 중일 것이고 나보다는 가족 돌보는 일에 마음을 다했던 사람들은 밖으로 나가 어딘가에 숨어있을 자신을 찾아 힘껏 유영하는 것이겠지. 드라마를 보며 눈물을 흘리는 남편도 산에 오르는 부인도 한 곳에 휩쓸리지 않기 위해 균형을 맞추고 있는 것이리라. 원래 우리의 몸속에는 건강한 소년도 감성적인 소녀도 본능에 충실한 동물도 가냘픈 식물도 살았을 것이다. 지난 시간 본능과 욕망에 충실한 동물이 나머지 캐릭터들을 집어삼켜 그 균형을 깨뜨리거나 해맑던 소년과 소녀가 너무 작은 권력과 돈에도 온몸을 숙이고 머리를 조아리며 마음의 상처를 입었을 것이다. 이제 역할을 좀 바꿔볼 차례다. 잠자고 있던 식물을 깨워 조용히 양지에 앉아 광합성을 하는 게 좋겠다. 물과 햇빛만으로도 뿌리를 내리고 꽃을 피우고 과실을 맺는 그 은근함과 평온함을 길러야 하겠다. 과소비는 무엇이든 나쁘다. 기쁜 마음, 슬픈 마음, 화, 걱정, 불안 등 모두 햇빛에 바짝 말려 필요할 때만 따뜻한 물에 우려내서 천천히 호로록 바람 불며 마시는 것이 좋겠다.